ἐν ἀρχῇ ὁ Θεὸς ἐποίησεν πάντα, ὁ Θεὸς ἐποίησεν τὴν γῆν καὶ τοὺς οὐρανοὺς, ὁ Θεὸς ἐποίησεν τὸν Ἥλιον καὶ τὴν Σελήνην καὶ τὰ ὄρη καὶ τὰ ἄνθη, ὁ Θεὸς ἐποίησεν τὰ χλῶρα, ὁ Θεὸς ἐποίησεν πάντα τὰ ζῶα, ὁ Θεὸς ἐποίησεν τοὺς ἵππους καὶ τὰ πετεινὰ καὶ τοὺς κύνας, ὁ Θεὸς ἐποίησεν τοὺς ἰχθύς, καὶ ὁ Θεὸς ἐποίησεν τοὺς ἀνθρώπους. Ὁ Θεὸς ἐποίησεν τὸν ἄνδρα, καὶ Θεὸς ἐποίησεν τὴν γυναῖκα. Τὸ ὄνομα τοῦ ἀνδρὸς ἦν Ἄδαμ, καὶ τὸ ὄνομα τῆς γυναικὸς ἦν Ηὔ. Ἄδαμ καὶ Ηὔ ἡμάρταν. Ἄδαμ καὶ Ηὔ ἔφαγαν ἐκ καρποῦ τοῦ γιγνώσκειν καλὸν καὶ πονηρόν. Διὰ τοῦτο ὁ Θεὸς ὠργίσθη, καὶ ὁ Θεὸς ἐξέβαλεν τοὺς ἀνθρώπους ἐκ τοῦ κήπου. Ἄδαμ ἔμιξεν μετὰ τῆς Ηὔ, καὶ Ηὔ συνέληπεν, καὶ Ηὔ ἔτεκεν δύο υἱούς. Τὸ ὄνομα τοῦ πρωτέρου ἦν Καῖν, καὶ τὸ ὄνομα τοῦ δευτέρου ἦν Ἄβελ. Καῖν γεωργὸς ἦν, Καῖν ἐπάνησεν ἐν τοῖς ἀγροῖς. Ἄβελ ἦν ποιμήν, Ἄβελ ἐφύλαξεν τὰ πρόβατα. Καῖν ἀπέκτεινεν τὸν Ἄβελ. Διὰ τοῦτο ὁ Θεὸς ὠργίσθη, καὶ ὁ Θεὸς ἐξέβαλεν τὸν Καῖν ἐκ τῆς γῆς. Πάλιν Ἄδαμ ἔμιξεν μετὰ τῆς Ηὔ, καὶ πάλιν Ηὔ συνέληπεν, καὶ πάλιν Ηὔ ἔτεκεν υἱόν, τὸ ὄνομα τούτου τοῦ υἱοῦ ἦν Σήθ. Ὅλος ὁ κόσμος πονηρὸς ἐγένετο, καὶ πάντες οἱ ἄνθρωποι πονηροὶ ἐγένοντο. Μόνος ἕς ἄνθρωπος δίκαιος ἦν. Τὸ ὄνομα τούτου τοῦ ἀνθρώπου ἦν Νῶα. Ὁ Θεὸς ἐλάλησεν τῷ Νῶα. Ὁ Θεὸς εἶπεν· Ὦ Νῶα, ὅλος ὁ κόσμος πονηρὸς ἦν, καὶ πάντες οἱ ἄνθρωποι πονηροὶ ἦσιν, ἔστιν, ἦσιν. Διὰ τοῦτο, ὦ ἀριστὴ Νῶα, διὰ τοῦτο ἐγὼ ὠργίζομαι, διὰ τοῦτο ἐγὼ πέμψω ἐπὶ τῆς γῆς κατακλυσμόν. Δὲ σὲ, ὦ Νῶα, ποιεῖν μέγα πλοῖον, καὶ ἔνθες ἐν τῷ πλοίῳ σεαυτὸν καὶ τὸν οἶκόν σου, καὶ δύο πάντων τῶν ζώων. Νῶα ἐποίησεν οὕτως. Νῶα ἐποίησεν μέγαν πλοῖον, καὶ Νῶα ἐνέθηκεν ἐν τῷ πλοίῳ, ἑαυτὸν καὶ τὸν οἶκον αὐτοῦ, καὶ δύο πάντων τῶν ζώων. Ὁ Θεὸς ἔσωσεν τὸν Νῶα καὶ τὸν οἶκον αὐτοῦ, καὶ ὁ Θεὸς ἔσωσεν τὰ ζῶα. Πάλιν ὅλος ὁ κόσμος πονηρὸς ἐγένετο. Μόνος ἕς ἄνθρωπος ἐπίστησεν ἐν τῷ ἑνὶ Θεῷ. Τὸ ὄνομα τούτου τοῦ ἀνθρώπου ἐν Ἀβρահὰμ. Ὁ Θεὸς ἐκάλεσεν τὸν Ἀβρահάμ. Ὁ Θεὸς ἐλάλησεν αὐτῷ· Ὦ Ἀβρահάμ, νῦν ἐγὼ δίδωμί σοι καλὴν γῆν, τὴν γῆν τοῦ Ἰσραήλ. Σοῦ ἕξες κιάν. Ἐκ σοῦ, ὦ Ἀβρահὰμ, ὁ Χριστὸς γενήσεται, καὶ ἐν σοὶ, ὦ Ἀβρահὰμ, πάντες οἱ οἶκοι τοῦ κοσμοῦ ἔσανται μακάριοι. Ἀβρահὰμ ἐλάλησεν τῷ Θεῷ· Ὢ Θεός μου, πῶς ἐγὼ ἕξω κιάν; Ἐγὼ γέρων εἰμι, καὶ ἡ γυνή μου γραὺς ἐστιν. Ὁ Θεὸς εἶπεν τῷ Ἀβρահὰμ· Πίστουσιν ἐν ἐμοί, ὦ Ἀβρահάμ. Σοῦ ἕξες πάλους υἱούς. Ἀβρահὰμ ἐπίστουσεν ἐν τῷ Θεῷ, καὶ Ἀβρահὰμ εἶχε δύο υἱούς. Τὸ ὄνομα τοῦ προτέρου ἦν Ἰσμαήλ, καὶ τὸ ὄνομα τοῦ δευτέρου ἦν Ἴσαακ. Ἡ μήτηρ τοῦ Ἰσμαὴλ ἦν Χαγάρ, Χαγὰρ ἦν Αἰγύπτια. Ἡ μήτηρ τοῦ Ἴσαακ ἦν Σάρα. Σάρα ἐμίσησεν τὸν Ἰσμαήλ. Διὰ τοῦτο Ἀβρահὰμ ἐξέβαλεν τὸν Ἰσμαὴλ καὶ τὴν Χαγὰρ ἐκ τοῦ οἴκου αὐτοῦ, καὶ εἰς τὴν ἐρήμον. Πλὴν ὁ Θεὸς ἔσωσεν τὸν Ἰσμαὴλ, καὶ ὁ Θεὸς ἔσωσεν τὴν Χαγάρ, καὶ Ἰσμαὴλ ἐγένετο πάτερ τῶν πολλῶν ἐθνῶν. Ἴσαακ εἶχε δύο υἱούς, τὸ ὄνομα τοῦ προτέρου ἦν Ἡσαῦ, καὶ τὸ ὄνομα τοῦ δευτέρου ἦν Ἰακώβ. Ἡσαῦ ἰσκουρὰς ἦν, καὶ Ἰακὼβ φρόνιμος ἦν. Ἡσαῦ καὶ Ἰακὼβ ἐμαχέσαν τα. Ἰακὼβ εἶχε 12 υἱούς. Τὰ ὀνόματα τούτων τῶν υἱῶν ἐστιν Σιμεων, Dan, Levi, Asher, Gad, Judah, Benjamin, Joseph, καὶ τὰ λοιπά. Οὗτοι οἱ υἱοὶ εἶσιν Ἰσραηλῖται, διότι ἄλλο ὄνομα τῷ Ἰακώβ ἐστιν Ἰσραήλ. Ἰακὼβ ἐγάπησεν μάλιστα τὸν Ἰώσeph, καὶ Ἰακὼβ ἔδωκεν τῷ Ἰώσeph καλὸν ἱμάτιον. Διὰ τοῦτο οἱ ἀδελφοὶ τοῦ Ἰώσeph ἐμίσησαν τὸν Ἰώσeph. Οὗτοι συνέλαβαν Ἰώσeph, καὶ οὗτοι ἐξέβαλαν τὸν Ἰώσeph ἐν τῷ βυθῷ. Οὗτοι ἐπώλησαν τὸν Ἰώσeph εἰς τὴν Αἴγυπτον. Ἐν τῇ Αἰγύπτῳ Ἰώσeph ὢν δίκαιος, Ἰώσeph ἦν δίκαιος. Ἀλλὰ γυνὴ τῆς Αἰγύπτια διέβαλεν τὸν Ἰώσeph. Αὕτη εἶπεν ὅτι Ἰώσeph πονηρὸς ἦν. Διὰ τοῦτο οἱ Αἰγύπτιοι ἐξέβαλαν τὸν Ἰώσeph εἰς τὴν φυλακήν, ἀλλὰ ὁ Θεὸς ἔλυσεν τὸν Ἰώσeph ἐκ τῆς φυλακῆς, καὶ Ἰώσeph ὢν φρόνιμος ἐγένετο φίλος τῆς βασιλεῦος τῆς Αἰγύπτου. Ἦν τὲ γὲ Ἰσραὴλ οἱ ἀδελφοὶ τοῦ Joseph, τοῦτ ἐστιν οἱ υἱοὶ τοῦ Jacob, τοῦτ ἐστιν οἱ Ἰσραηλῖται, ἦν τὲ γὲ τοῦ Ἰσραὴλ λιμὰς ἦν, οὐκ ἔχουσιν ἄρταν. Διὰ τοῦτα οἱ Ἰσραηλῖται ἦλθαν πρὸς τὴν Αἴγυπτον, καὶ Joseph ἔδωκεν τοῖς ἀδελφοῖς τοῖς Ἰσραηλίταις ἄρταν, καὶ οἱ Ἰσραηλῖται ἔμειναν ἐν τῇ Αἰγύπτῳ. Οὗτοι ἐγέναντα παλαιοί. Ἐν Αἰγύπτῳ καινὰς βασιλεὺς ἀνέστη. Τὸ ὄνομα τούτου τοῦ βασιλεῦος ἦν Pharaoh. Pharaoh πονηρὸς ἦν. Pharaoh ἐδίκησεν τοὺς Ἰσραηλίτας. Pharaoh ἐποίησεν τοὺς Ἰσραηλίτας δούλους. Οἱ Ἰσραηλῖται ἐβάησαν πρὸς τὸν Θεόν. Οὗτοι εἶπον: Ὦ Θεὸς ἡμῶν, πέμψον ἡμῖν παρακαλῶ σωτῆρα. Ὁ Θεὸς ἔπεμψεν τοῖς Ἰσραηλίταις σωτῆρα. Τὸ ὄνομα τούτου τοῦ σωτῆρος ἦν Moses. Moses ἦλθεν πρὸς τὸν Pharaoh. Moses ἐλάλησεν τῷ Pharaoh: Ὦ Pharaoh, νῦν δέ σε λύειν τὸν λαόν μου. Ὁ Pharaoh εἶπεν τῷ Moses: Οὔχι, ἐγὼ οὐ λύσω τοὺς Ἰσραηλίτας. Οὗτοι δοῦλοί εἰσιν καὶ οὗτοι μενοῦσιν ἐν τῇ Αἰγύπτῳ. Ὁ Θεὸς ἔπεμψεν παλὰς πλάγας ἐπὶ τῆς Αἰγύπτου. Ὁ Θεὸς ἔπεμψεν παλὰ κακά. Διὰ τοῦτα Pharaoh ἔλυσεν τοὺς Ἰσραηλίτας, καὶ οἱ Ἰσραηλῖται ἐξῆλθον ἐκ τῆς Αἰγύπτου καὶ εἰσῆλθον εἰς τὸν Θεὸν ἐν τῇ ἐρήμῳ. Ὁ Θεὸς ἔδωκεν τοῖς Ἰσραηλίταις τὸν νάμον. Moses ἀπέθανεν, καὶ ὁ Θεὸς ἔπεμψεν καίνον σωτῆρα. Τὸ ὄνομα τούτου τοῦ σωτῆρος ἦν Joshua. Joshua ἔγαγεν τοὺς Ἰσραηλίτας εἰς τὴν γῆν τοῦ Ἰσραήλ. Οἱ Ἰσραηλῖται πονηρὰς ἐγέναντα. Οὗτοι οὐκ ἐφύλαξαν τὸν νόμον. Διὰ τοῦτα ὁ Θεὸς ὠργίσθη, καὶ ὁ Θεὸς παρέδωκεν τοὺς Ἰσραηλίτας εἰς τὰς χεῖρας τῶν παλαιμίων αὐτῶν. Οἱ Ἰσραηλῖται ἐβάησαν πρὸς τὸν Θεόν. Οὗτοι εἶπον: Ὦ Θεὸς ἡμῶν, πέμψον ἡμᾶς παρακαλῶ σωτῆρα. Ὁ Θεὸς ἔπεμψεν παλοὺς σωτῆρας. Οὗτοι οἱ σωτῆρες ἦσαν οἱ Κρῖται. Τὰ ὀνόματα τῶν Κριτῶν ἦσαν Samson, Gideon, Barak, Deborah. Ἀλλὰ οἱ Ἰσραηλῖται οὐκ ἐθέλεσαν ἀρχέσθαι ὑπὰ τῶν Κριτῶν, ἀλλὰ οἱ Ἰσραηλῖται ἐθέλεσαν ἔχειν βασιλέα. Οὗτοι οὖν ἦλθαν πρὸς τίνα προφήτην. Τὸ ὄνομα τούτου τοῦ προφήτου εἶν Σάμουὴλ. Οὗτοι εἶπον τῷ Σάμουὴλ· Ὦ Σάμουὴλ, δὸς ἡμῖν, παρακαλῶ, βασιλέα. Ἡμεῖς θέλομεν ἔχειν βασιλέα. Σάμουὴλ εἶπεν αὐτοῖς· Οὐχί, οὐ δὲ ὑμᾶς ἔχειν βασιλέα, ὁ Θεὸς γάρ ἐστιν ὁ βασιλεὺς ὑμῶν. Πλὴν ὁ Θεὸς ἔπεμψεν τοὺς Ἰσραηλίτας βασιλέα. Τὸ ὄνομα τούτου τοῦ βασιλέως εἶν Σαούλ. Σαὼ πονηρὰς ἐγένετο. Διὰ τοῦτο ὁ Θεὸς ἔπεμψεν τοῖς Ἰσραηλίταις καίναν βασιλέα. Τὸ ὄνομα τούτου τοῦ βασιλέως ἐστιν Δαύιδ. Ὁ Θεὸς ἐγάπησεν Δαύιδ. Δαύιδ πονηρὰς ἐγένετο. Δαύιδ ἐφάνουσεν καὶ Δαύιδ ἐμοίχυσεν. Πλὴν ἔτι ὁ Θεὸς ἐγάπησεν τὸν Δαύιδ. Ὁ Θεὸς εἶπεν τῷ Δαύιδ· Ὦ Δαύιδ, ἐγὼ ἀγαπῶ σε, ἐκ σοῦ ὁ Χριστὸς γενήσεται. Δαύιδ ἔγραψεν πολλὰς Psalms. Δαύιδ ἀπέθανεν, καὶ μετὰ τοῦτα πολλοὶ βασιλεῖς ἦσαν τοῖς Ἰσραηλίταις. Μάνας ἕς βασιλεὺς δίκαιος ἐγένετο. Τὸ ὄνομα τούτου τοῦ βασιλέως εἶν Josiah. Οἱ Ἰσραηλῖται πονηρὰς ἐγένετο, καὶ Θεὸς ὠργίσθη, καὶ Θεὸς ἐξέβαλεν τοὺς Ἰσραηλίτας ἐκ τῆς γῆς τοῦ Ἰσραήλ. Ὁ Θεὸς ἔγαγεν τοὺς Ἰσραηλίτας εἰς τὴν Βάβυλων. Ἐν διασπορᾷ οὗτοι ἦσαν, καὶ ἄνθρωπός τις ἦν πονηρός. Τὸ ὄνομα τούτου τοῦ ἀνθρώπου εἶν Ἕιμαν. Ἕιμαν ἐθέλεσεν ἀποκτείνειν πάντας τοὺς Ἰσραηλίτας. Ἀλλὰ ὁ Θεὸς ἔπεμψεν τοῖς Ἰσραηλίταις σωτῆρα. Τὸ ὄνομα τούτου τοῦ σωτῆρος ἐστιν Ἐσθήρ. Ἐσθὴρ ἔσωσεν τοὺς Ἰσραηλίτας. Ὁ Θεὸς πάλιν ἔγαγεν τοὺς Ἰσραηλίτας εἰς τὴν γῆν τοῦ Ἰσραήλ. Οἱ Ἰσραηλῖται πάλιν ἐγέναντα πονηράς. Οὗτοι ἐβάησαν τῷ Θεῷ· Ὦ Θεὸς ἡμῶν, πέμψον ἡμῖν, παρακαλῶ, σωτῆρα. Οἱ προφῆται ἔγραψαν περὶ τοῦ Χριστοῦ, καὶ John ὁ βαπτιστὴς ἐλάλησεν περὶ τοῦ Χριστοῦ. Καὶ Ὁ Θεὸς ἔπεμψεν σωτῆρα εἰς τὸν κόσμον. Τὸ ὄνομα τούτου τοῦ σωτῆρος εἶν Jesus. Jesus ἐστιν ὁ Χριστός. Jesus ἐστιν ὁ Υἱὸς τοῦ Θεοῦ. Jesus ἐστιν Θεός. Ὁ Θεὸς ἐποίησεν πάντα σὺν Jesus. Jesus συνελήφθη ἐκ πνεύματος Ἁγίου. Ἡ μήτηρ τοῦ Ἰησοῦ ἦν Μαρία, καὶ ἡ Μαρία συνέλαβεν ἐκ πνεύματος Ἁγίου. Ὁ Ἰησοῦς ἐτέχθη ἐκ Μαρίας τοῦ Παρθένου. Jesus ἐστιν μέγας διδάσκαλος. Jesus ἐδίδαξεν πολλοὺς ἀνθρώπους περὶ ἑαυτοῦ, καὶ Jesus ἐδίδαξεν περὶ τῆς βασιλείας τοῦ Θεοῦ. Jesus εἶπεν ὅτι ἡ βασιλεία τοῦ Θεοῦ ἔρχεται τάχεως. Καὶ Jesus εἶπεν ὅτι εἰ ἄνθρωπος πιστεύει in Jesus, οὗτος σωθήσεται. Jesus ἐποίησεν πολλά σημαία καὶ πολλαὶ δυνάμεις ἐποιήθη ὑπὸ τοῦ Ἰησοῦ. Jesus ἐδίδωκεν ἄρτον τοῖς ἀνθρώποις. Jesus περιεπάτησεν ἐπὶ τῆς θαλάσσης. Jesus ἐποίησεν τὰ ὕδωρ εἰς τὸν οἶνον ἐν Κανὰ τῆς Γαλιλαίας. Jesus ἐθεράπευσεν πολλοὺς ἔχαντες κακῶς. Jesus ἐξέβαλεν πολλά δαιμόνια. Πονηροὶ ἄνθρωποι συνέλαβαν τὸν Jesus. Οὗτοι ἐσταύρωσαν Jesus. Jesus ἐσταυρώθη ὑπὸ τῶν πονηρῶν ἀνθρώπων. Οὗτοι ἀπέκτειναν Jesus. Jesus ἀληθῶς ἀπέθανεν. Jesus ἐτάφη, ἀλλὰ Jesus ἀνέστη ἐκ νεκρῶν. Ὁ Θεὸς γὰρ ἀνέστησεν Jesus. Jesus ὤφθη τοὺς φιλοὺς αὐτοῦ. Jesus ὤφθη τῇ Mary. Jesus ὤφθη τῷ Peter. Jesus ὤφθη τῷ John. Jesus ὤφθη τῷ ἀδελφῷ αὐτοῦ. Τὸ ὄνομα τοῦ ἀδελφοῦ τοῦ Jesus εἶν James. Jesus εἶπεν τοὺς μαθηταῖς ὅτι δὲ αὐτοὺς ἀγαπᾶν ἀλλήλους. Καὶ Jesus ἐλάλησεν τοῖς μαθηταῖς αὐτοῦ ὅτι δὲ αὐτοὺς γενέσθαι διδάσκοι περὶ τοῦ Jesus. Οἱ μαθηταὶ τοῦ Jesus ἐβαπτίσαν ἄνθρωποι καὶ ἐκήρυξαν περὶ τοῦ Jesus. Οἱ μαθηταὶ So Jesus ἐποίησεν πολλὰς ἐκκλησίας, καὶ οὗτοι ἔγραψαν τὰ εὐαγγέλια καὶ τὰς ἐπιστολάς. Τὴν Καινὴν Διαθήκην οὗτοι ἔγραψαν. Ὄνομάς τις, τὸ ὄνομα τούτου τοῦ ἀνθρώπου ἦν Paul. Paul φρόνημός ἦν, καὶ Paul ἦν καλὰς γραφούς. Paul ἐμίσεσεν τὸν Ἰησοῦν, καὶ Paul ἐμίσεσεν τὴν ἐκκλησίαν τοῦ Θεοῦ. Paul ἐπόρθεσαν αὐτήν. Ἀλλὰ Jesus ὤφθη τῷ Paul. Jesus εἶπεν τῷ Paul: Ὁ Paul, ἐγώ εἰμι ὁ Χριστός, ἐγώ εἰμι Jesus, ἐγὼ ἀγαπῶ σε, σοῦ, ὦ ἀριστὴ Paul, σοῦ ἔσῃ μέγας διδάσκαλος περὶ μου, καὶ σοῦ ποιήσεις πολλὰς ἐκκλησίας, καὶ σοῦ γράψεις πολλὰς ἐπιστολάς. Paul ἐποίησεν οὕτως. Paul ἐποίησεν πολλὰς ἐκκλησίας, καὶ Paul ἔγραψεν πολλὰς ἐπιστολάς. Ἄνθρωπός τις, τὸ ὄνομα τούτου τοῦ ἀνθρώπου ἦν John. John γέρων ἦν. Jesus ὤφθη τῷ John. Jesus ἐλάλησεν τῷ John: Ὁ John, ἐγώ εἰμι, ἐγὼ Jesus, ἐγὼ τὸ Ἄλφα καὶ τὸ Ὠμήγα. Ἐγὼ ἔρχομαι τάχεως. Ὁ Θεὸς πάλιν πέμψει με εἰς τὸν κόσμον. Ὁ κόσμος ἔσται μάλιστα κακὸς καὶ πονηρός. Ὁ ἀντίχριστος ἔσται, καὶ οὗτος ὤρξει τὸν κόσμον. Ἀλλὰ ἐγὼ ἔρχομαι τάχεως, καὶ ἐγὼ ἀποκτεννῶ τὸν ἀντίχριστον, ἐγὼ λύσω τὰ ἔργα τοῦ διαβόλου, ἐγὼ λύσω θάνατον. Σοῦ, ὦ ἀριστὴ John, δὲ νῦν σε γράψαι πάντα τὰ μελλόντα. Καὶ John ἔγραψεν ταύτην τὴν γραφήν. Τὸ ὄνομα ταύτης τῆς γραφῆς ἐστιν ἡ Ἀπόκαλυψις τοῦ Ἰωάννου. Ἐν ἀρχῇ ὁ Θεὸς ἐποίησεν πάντα. Ἐν τέλει ὁ Ἰησοῦς ποιήσει πάντα καινά. Ἡμεῖς σωσάμεθα ἐκ πίστεως τοῦ Jesus, οὐκ ἐκ ἔργων τοῦ νόμου. Εἰ ἡμεῖς πιστεύομεν εἰς τὸ Jesus, ἡμεῖς σωθήσαμεθα. Ἔρωσθε, ὦ φίλοι.